잠자는 하늘님이여 이제 그만 일어나요. 그의 하늘빛처럼 조율 한번 해주세요. 알고 있지 꽃들은 따뜻한 5월이면 꽃이 피워야 한다는 것을 알고 있지. 철새는 가을 하늘 때가 되면 날아가야 한다는 것을. 문제 무엇이 문제인가 가는 건 모르면서 그저 달리고만 있었던 거야. 지고 질순했던 우리네 마음이 언제부터 진실을 외면해왔었는지. 잠자는 하늘님이여 이제 그만 일어나요. 그의 하늘빛처럼 조율 한번 해주세요. 정다웠던 시름물이 검게 바다로 가고 드높았던 파란 하늘 부옇게 보이지 않으니 마지막 갖고 왔던 우리네 사랑도 그렇게 끝이 나는 건 아닌지. 정다는 하늘님이여 이제 그만 일어나요. 그의 하늘빛처럼 조율 한번 해주세요. 정다는 하늘님이여 이제 그만 일어나요. 그의 하늘빛처럼 조율 한번 해주세요. 박수! 여러분 소리 미운 사랑은 고리는 위로는 충동이 있나요? 모든 게 사랑 잡는다면 서성대는 외로운 그림자들 편안한 마음 할 때 나눌 수 있을 텐데. 내가 믿고 있는 건 이 땅과 하늘과 어린아이들. 내일 그들이 열린 가슴으로 사랑의 의미를 실천할 수 있도록. 하늘님이여 이제 그만 일어나요. 그의 하늘빛처럼 조율 한번 해주세요. 잠자는 하늘님이여 이제 그만 일어나요. 그의 하늘빛처럼 조율 한번 해주세요. 잠자는 하늘님이여 이제 그만 일어나요. 감사합니다. 자, 조율이었습니다. 우리 저글씨께 다시 한번 큰 박수 보내주십시오. 역시 슈퍼디바 타이틀이 붙을만 하네요. 나도. 자, 우리 인천 시민분들 방송으로 듣고 계신 청취자분들께 정식으로 인사해 주시죠. 안녕하세요, 저구입니다. 저구가 인천하고 굉장히 인연이 많아요. 네. 올 때마다 이렇게 저랑 너무 사랑을 많이 하는 것 같아. 그리고 오늘도 너무너무 멋졌고요. 네. 지금 이렇게 국민들을 위해서 이렇게 이 추운 날씨에 이렇게 방송을 한다는 거 너무 멋있어요. 여러분 박수 한번 주세요. 오늘 31일인데 네. 여러분들 가는 해를 위해서 이렇게 방송을 해주시고 또 이렇게 시민들이 이렇게 추운데 많이 나와주셔서 너무 감사해요. 한 분 한 분 우리 저글씨와 눈빛을 마주치느라 아주 뜨거운 열기가 이곳에 가득한데, 자, 생방송으로 함께하고 있습니다. 2018
제한마켓 송년의 밤을 여기서 함께하고 계신데요. 우리 저구 씨한테 좀 질문을 좀 드려야 될 것 같아서요. 2018년 마무리하면서 한 해를 뒤돌아보면 나 참 이거 잘한 것 같아요 라고 칭찬해주고 싶은 게 있잖아요. 네. 어떤 게 있을까요, 우리 저구 씨한테? 제가 여러분들 뵈러 네. 어느 곳이든 어떤 곳이든 라이브 하는 데를 많이 다녔다는 거. 그래서 여러분들하고 정말 눈을 마주치고 예. 그 라이브 콘서트도 있었지만 이런 방송들 이렇게 뭐 그냥 확 이렇게 볼 수 있는 거 그런 거 많이 했다는 거. 함께 호흡하는 네. 공간을 많이 가졌다는 거군요. 역시. 역시. 2018년 그러니까 기억에 남는 일들 우리 인천 시민들은 세 가지를 꼽았다고 합니다. 민선 7기와 열린 인천특별시대, 그리고 새롭게 문을 연 인천공항 제2여객 터미널, 그리고 해경청사가 2년 만에 다시 송도로 환원이 됐고요. 또 인천시 취업률 증가 등의 긍정적인 내용을 꼽았다고 합니다. 이 가운데서 아무래도 이제 해외 활동도 하시고 하니까 인천의 이 여객 터미널 공항 이용해 보셨어요? 그럼요. 너무 좋죠. 너무 좋아요. 그리고 배도 타러 왔었어요. 우리 인천에 이렇게 자랑할 게 많아요, 여러분. 맞아요. 네. 그래서 여러분들은 자긍심을 갖고 나 인천 시민이야 하고 약간 어깨 으쓱하고 다니셔도 충분한 자격이 있는 분들입니다. 그렇죠? 자, 그렇다면 새해에는 어떠한 계획이 있는지 좀 들어보죠. 지금처럼 이렇게 여러분들 만나 뵙고요. 네. 또 이렇게 인천이 그 호주의 시드니 같아요. 제 느낌이 그래요. 네. 그래서 이런 멋진 곳에서 항상 여러분들과 함께 노래하는 거. 그게 소원이죠, 뭐. 다른 거 없어요. 가수는. 가수는 그렇죠. 팬분들과 현장에 만나서 노래 부르는 시간을 갖는 게 가장 행복한 게 아닌가 싶습니다. 실제로 우리 저구 씨를 뵈니까 옆에 가기가 싫으네요. 이렇게 얼굴도 작고 너무 예뻐가지고 화면에 자꾸 저랑 비교돼가지고 저 잠깐만 떨어져 있을까봐요, 여러분. 추울까봐 옷을 너무 많이 입고 와가지고 화면에 잡히는 제 모습이 좀 별로네요. 아니에요, 예뻤어요. 예뻐요. 자, 계속해서 우리 저구 씨의 무대 이어갈게요. 어떤 노래 들려주실래요? 제가 굉장히 존경하고 사랑하는, 우리는 국민들이 사랑하는 조용필님의 노래를 네. 좀 모아봤어요. 그래서 여러분들이 추울까봐 일어서서 같이 즐기려고 준비했거든요. 그래요? 여러분 일어날 수 있어요? 자, 그럼 쉽죠? 한번 일어나 볼까요? 춤까요? 준비됐어요. 예. 준비됐어? 이거 봐. 와. 인천이 이래. 자, 준비됐다면 함성! 자, 예, 박수 갑시다. 맞아주세요. 바람 소리처럼 멀리 사라져갈 인생길. 우리 무슨 사랑, 어떤 사랑이었나. 너무 가슴 속에 가득 채울 것을 찾아서 우린 정처 없이 따라가고 있네. 여기 길 떠나는 저기 방황하는 사람아, 우리 모두 같이 떠나가고 있구나. 같이 끝없이 시작된 방황 속에서 어제도 오늘도 나는 울었네. 어제 우리가 찾은 것은 무엇인가, 잃은 것은 무엇인가, 버린 것은 무엇인가. 오늘 우리가 찾은 것은 무엇인가,
너무 잘했어요. 진짜 멋졌어요. 내년에도 이렇게 멋있게 저구랑 만나요. 사랑합니다. 사랑합니다. 다음 곡은 가슴이 뛴다라는 노래 들려드릴게요. 여러분과 함께 사랑을 나눌게요. 제 가슴은 항상 뛰어요. 당신들을 보면 사랑해요. 나도 뛰는데 큰일 났네. 안 추워요? 추워요? 안 추워요. 사랑해요. 내게 내린 현실. 난 아무것도 할 수 없었어요. 슬퍼하다 흔들리다 죽을 만큼 네가 보고 싶어. 다시 봄이 내린다. 내 가슴 비가 내린다. 흔한 사랑에게 마음이 떨린다. 이제는 흔적도 없을 줄 알았었는데 다시 세상을 향해 다시 너만을 위해 내 가슴이 뛴다. 뛴다.